65번. 이거는 S. 65번. 5 언니들만 입을 수 있어요. 5 언니들만. 65번 5 언니들. 하나, 둘, 셋. 5가 없나 봐. 자, 그다음에 66번. 얘는 살짝 베기핏이에요, 언니들. 이게 한 발목까지 발등 제가 키가 작으니까 발목 이렇게 오는 기장이거든요. 살짝 베기핏이 있고 뒤에 밴딩이 있어요. 그래서 넉넉한 사이즈예요. 그래서 이거는 배 없는 언니들, 배 없는 66, 77, 88 언니들이 입으시면 예쁠 것 같아요.